सर अभी तो टीना तो अभी तो नहीं आया तो आ रहा है बोल रहा, हम तो गया ना तो फिर हम जल्दी जल्दी वापस आ गया, आ रहा है बोल के। नहीं सर हाँ जब अभी टीना आने दो ठीक ना, हम तो टीना आने से अनलोड करना पड़ेगा ना। हम लोग का मालिक है वो जो मालिक बाथरूम में কাজ চলছে না, বাথরুমটা কালকে লোক আসবে। এই একটা বাথরুম যদি সারাদিন লাগা দেয় তাহলে তো লস হয়ে যাবে। তো বাড়ি থেকে পয়সা আনতে হবে, বাড়ি থেকে টাকা আয় না লোকেদের পেমেন্ট করতে লাগবে। দুইটা লোকে আজকে একটা বাথরুম হ্যান্ডও দিতে পারলো না।